যতউ কও, নিজে ঠিক থাকলে দুনিয়াও ঠিক। অভাব বুভাব ইতা কুন্তাও নাই। নিজে ঠিক না থাকলে, পয়সা থাকলেও সংসারর মাইর সারে না। ওরে ভাই, ব্যবসা থাকলে তো তরকারি খাইতাম পারমু। কিনিয়া তো খাওয়ার উপায় নাই, এমনে আগুন দাম। আর বেচার দরকার নাই রে ভাই, খাইলেও অইছে। ভাতর লগে যুদি থুড়া তরকারি খাইতাম পারি, অখানও সুখ দিয়া। ই কে বুয়াত বা? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই বালা, মোটামুটি। হে? মোটামুটি। হায় রে, খালি মোটামুটি বালা নায় নি? মোটামুটি অইলে তো মোটামুটি কওয়া লাগবো। হে? মোটামুটি অইলে তো মোটামুটি কওয়া লাগবো। ও, ইখানও ঠিক রে বো, মোটামুটি বালা অইলে তো আর পুরা বালা কইয়া লাভ নাই। কিতা কও, মোটামুটিও কইরা, হ্যাঁ নি? আচ্ছা, এরে বাবাই, ইনো বইয়া কিতা করো তে বাবাই, হি? না রে ভাই, কুন্তা বালা লাগে না, আমি আইয়া বই রইছি। কুন্তা বালা লাগে না নি? তুমার সংসারর খবর কিতা তে বাবাই, বালা উলা চলের নি? ওরে ভাই, মোটামুটি বালা চলের। চলের নি? ওরে বা, বালা চললেও বালা, বুঝছো নি? অখন কিতা কাম কাজো যাও নি তে? ওরে বো, কাম কাজো না গেলে সংসার চলতো কিলা কও চাই? কাম কাজো যাওয়া রে বো, সংসার খান মোটামুটি বালা চলের। ওরে বা, যাও বালা কাম কাজ পাইলে কিতা কও? আমি আরো তুমার লাগি রে বা বড় টেনশন লাগে, বুঝছো নি? তুমার সংসার খান 2 দিন বালা চললে 10 দিন যায় বাদুয়া, নায় নি? ওই অখন মোটামুটি বালা চলে। ডেইলি যুদি কাম কাজ থাকতো, বুঝছো নি? তে সংসার পুরাও বালা থাকলো নে। ডেইলি কাম কাজ থাকলে? ওই। ওই রে বাবা। পুরা বালা থাকলো নে। থাকলো নে। ওই রে বা, বুঝি আর তো ইতা কাম কাজ করিয়া দুইটা পয়সা থাকলে রে বা সংসার অইও থাকে না। অভাব অনটন থাকলে সংসারও মাইর থাকলে, নি? সংসারও সুখ অয়। ওই, ওই, ঠিক, অভাব অনটন থাকলে তো ভাই সংসারও মাইর অয়, নায় নি? ওই রে ভাই, অভাব থাকলে তো মাথার টেনশন আর টেনশন। টেনশন আর বেটি চিল্লানিয়ে, বুঝছত নি? মাথা গরম অই যায় ও মাইর করি। অভাব না থাকলে সংসারো কুনু লাভ মাইর থাকে না। ওই, ওই, ইখান তো বাবাই ঠিক, বুঝছো না নি? যে সংসারো অভাব থাকে, বুঝছো না নি? ওই সংসারো মার লাগে। ওই, ওই, সংসারো অভাব থাকলে রে বা এমনেও এখান না এখান বেড়া থাকি যায়, কিতা কও? আর যতউ কও, নিজে ঠিক থাকলে দুনিয়াও ঠিক। অভাব বুভাব ইতা কুন্তাও নাই। নিজে ঠিক না থাকলে, পয়সা থাকলেও সংসারর মাইর সারে না। ওই, ওই, ইখান বড় সুন্দর কথা কইছো রে বা, ঠিক। ও যে সংসারো সুখও নাই নি, অভাব থাকলে ওই সংসারো সুখ থাকে, কিতা কও? হ্যাঁ? আর যে সংসার সুখও নাই, ই সংসারো যতউ পয়সা করি থাকো, কিতা সুখ থাকে না, হ্যাঁ? বড় সুন্দর কথা কইছো রে বা। ওই রে ভাই, অভাব বুভাব ইতা কুন্তা নাই। ওই, ওই, ঠিক। অখন এরে বাবাই, তখন ডেইলি কাম কাজো যাও নি তে? ওরে ভাই, কাম না করলে সংসার চলতো কিলা? কাম করা রে বো, সংসার খান মোটামুটি বালা চলে। আচ্ছা, অখন এরে বাবাই, হুনো তে, অখন কিতা কাম কাজ করো তে? অত তুরা তুরি টুকটাক কাম করি। তুরা বাঁশ খেতো করিয়ার, বুঝছো নি? হ্যাঁ? তুরা বাঁশ খেতো করিয়ার, বুঝছো নি? বাউশ খেত কররায় নি? ও, তে তো বালা রে বো, যাই হোক রে বো, বাউশ খেত করলে বালা, বুঝছো নি? ওরে ভাই, বাউশ খেত করলে তো তরকারি খাইতাম পারমু। কিনিয়া তো খাওয়ার উপায় নাই, এমনে আগুন দাম। খেত করলে না তুরা তুরি খাইতাম পারমু। ওই রে বাবা, ইখান ঠিক, বাউশ খেত করো, বুঝছো নি? খাইতায় পারবায়, বেচতায় পারবায়, বুঝছো না নি? আর বেচার দরকার নাই রে ভাই, খাইলেও অইছে। ভাতর লগে যুদি তুরা তরকারি খাইতাম পারি, অখানও সুখ দিয়া। ওই, ওই, ঠিক কইছো রে বো, ভাতর লগে তুরা তরকারি খাইতে পারলে অইছে। কিতা কও, কুনুমন্তে চাইরটা ভাত গিললে, হ্যাঁ? বেচা বাদে দূরে ফালাও, কিতা কও? ওরে ভাই, বাউশ খেত করাত খরচও আছে, বুঝছত নি? যত টেকা লাগে বাউশ খেত করাত। না রে বা, দূর ও, বাউশ খেত করাত পয়সা লাগলে কিতা অইলো, বাদে যে পাইবায়, বুঝো নায় না নি? অখন তো তুরাতুরি করছিলে, বাদে যে পাইবায় রে বা, বুঝছো নি? স্যার ভালা থাক রে ভাই। এই তাই কি নি? বেজুত করে মনে হয় না নি? সর্দি তাপ রে ভাই, ইতা ছাড়তো করি হন না। ও, সর্দি তাপ নায় নি, ওই রে ভাই, ইতা হকল ভাই, আমারও দেখরায় না নি, এমনে মাততাম পারি না, সর্দি আর তাপ কয়টা দিন ধরি, বুঝছো না নি? ইতা হকল ভাই রে বা। আচ্ছা, তে আর ভাই ভালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম।